বর্তমানে আমি আছি Holy Children English School, New Karimganj. তো ইখানো অলমোস্ট 1 থাকি 1.5 ঘন্টা অইবো আমরা ইখানো আওয়ার। ইখানো আওয়ার পরে ইখানো এনভায়রনমেন্টটা খুব বেশি ভালা লাগছে। পুরা এনভায়রনমেন্টটা অইলো গিয়া ইংলিশ। ইখানো মানে ক্যাম্পাসর ভিতরে হামানির পরে English to English speak করতে লাগে। তো এই হলি চিলড্রেন ইংলিশ স্কুলর বিষয়ে পুরা বিস্তারিত আমরা আপনারারে এই ভিডিওত জানাইমু। আপনারা ভিডিও লাস্ট পর্যন্ত দেখবা। যদি আপনারার এই স্কুলটা ভালা লাগিয়া থাকে, তাইলে আপনারা বাচ্চারারে ইখানো অ্যাডমিশন দেওয়াইতে পারবা। তো ভিডিও লাস্ট পর্যন্ত দেখার আশা রইল। Good afternoon all. Myself, Enaj Hussain, the principal of Holy Children School. This school has an history of more than 12 years, and from the last three consecutive years, we are performing well in matric examination. Last 2 years, we have a 100% result. Recently, the result is around 80%. This year, we are coming with a very wonderful attempt in proving ourselves as the leading school in this valley by implementing a good system of education to our HSLC aspirant student. This year, our around 15 students will appear in the HSLC examination, and we are preparing on an skill basis on examination prospect. We expect that this year we will achieve a wonderful result that this institution and this valley has not seen ever. I hope and I urge all the parents to join this school and at least have a visit in our school and understand the system of education. Still, the admission for the class 9 is open. You can join. We hope to give you a guaranteed result. Thank you. তো আমরা নতুন বছরও বাচ্চাইন্তর লাগিয়া বিশেষ কিছু উদ্যোগ নিছি, যে উদ্যোগগুলা আপনাদের সামনে আমি তুলিয়া ধরমু। যেহেতু আমি কথাগুলা সিলেটিতে কইয়ার, তার কারণ অইলো আপনারা সবে বুঝার লাগিয়া। অনেক মানুষ আছইন আমরার সমাজো, যারা অনেক সময় অনেক ইংলিশ শব্দগুলা নাও বুঝতা পারইন, তবে অনেকে সব ভালাও বুঝইন। তো আশা করি আপনারা সারা বুঝবাইবা আমি কিতা কইতাম চাইছি। তো প্রথম অইলো আমরার যে ক্যাম্পাস যেটা আছে, এটা ইংলিশ মাতা অয়, সবসময় ইখানো আমরা ইংলিশ মাতা অয়। যদিও আমি সিলেটি মাতিয়ার এখন, কিন্তু আমরা বাচ্চাইন্তরে সবসময় ইংলিশ কিলা মাততে লাগে, ইংলিশ কিলা কইতে লাগে, ইংলিশ কিলা লেখতে লাগে, সেগুলা আমরা শিখাই। দ্বিতীয় অইছে গিয়া আমরা বাচ্চাইন্তরে ইন্ডিভিজুয়ালি কেয়ার করমু, অর্থাৎ এক একজনরে তার বিশেষভাবে কেয়ার নিমু, তার একলা একলা করি কেয়ার নিমু। ইন্ডিভিজুয়াল কেয়ার মানে তা হে পড়ের নি, তার পড়াশোনাগুলা কিলা অইছে, সকালে কিলা পড়ছে, বিকালে পড়ছে কিলা, রাত্রে কয়টার সময় পড়া শেষ করছে, ঘুমাইছে কত সময়, ইভেন প্রয়োজনে তার বাবারে এই বিষয়ে, তার মারে আমরা এই সময় ফোন করমু, যোগাযোগ করমু। ইভেন আমার টিচার যেগুলা থাকবা, তারাও এই বিষয়গুলা নিয়া খুব দায়িত্ব সহকারে একটা বাচ্চার কেয়ার করবো। দ্বিতীয় অইলো আমরা প্রপার গাইডেন্স দিমু, অর্থাৎ তার পড়াশোনাটা কিরকম অইতো, তার সকালর রুটিন কিরকম অইতো, রাত্রের রুটিন কিরকম অইতো, সকালে হে কিরকম পড়িতো, বিকালে কিরকম পড়িতো, দিনর বেলা হে কিরকম চলতো, প্রত্যেকটা বিষয়ে আমরা গুরুত্ব সহকারে এবং দায়িত্ব সহকারে আমরা বাচ্চারারে যে সাহায্য করার চেষ্টা করমু। আরেকটা গুরুত্বপূর্ণ বিষয় অইলো আমরা প্রত্যেকটা বাচ্চার ইন্ডিভিজুয়ালি তার personal problem solve করার চেষ্টা করমু। Personal problem means তার সাবজেক্ট ওয়াইজ যে প্রবলেম যেগুলা আছে, হে ইংলিশ লেখতে পারের না, গ্রামারগুলা বুঝের না, ম্যাথসর ফর্মুলাগুলা ভুলি যার, অনেক সময় আছে প্রপার লেখতে গিয়া সমস্যা অই যার, লেখাগুলা সুন্দর অর না, পড়া মুখস্থ করতে পারে না, পড়া মুখস্থ চেষ্টা করলেও তাও পড়তে পারে না, কেনে পারে না, কিতার লাগি পারে না, আমরা একদম রুট লেভেলে, একদম গুড়িত গিয়া আমরা চেষ্টা করমু যে বিষয়গুলারে সলভ করার লাগিয়া। আমরা প্রত্যেকটা সাবজেক্টর শর্টকামিংস যেগুলা আছে বা তার পার্সোনাল ডাটা যেগুলা আছে, ওগুলা আমরা তার মানে গার্জেনর লাগি প্রতিটা মান্থলি শেয়ার করার চেষ্টা করমু। শর্টকামিংস বলতে যে সময়গুলা জিনিসগুলা পারের না, কেনে পারে না, বা ই কিতা কিতা ভুল আছে এই শর্টকামিংস মানে এই জিনিসগুলার মধ্যে, ওগুলা আমরা তুলিয়া ধরমু বা ওগুলা সলভ করার, একদম গুড়ি থাকি সলভ করার চেষ্টা করমু। আরেকটা গুরুত্বপূর্ণ বিষয় অইলো আমরা advance study material দিমু, যেগুলা সমসাময়িক যেগুলা নোট যেগুলা পাওয়া যায়, এগুলা থাকি আরো উন্নত মানের নোট যেগুলা আছে, কিলা একটা বাচ্চা নিজে নোটগুলা প্রিপেয়ার করতে পারবো এবং শিক্ষকর সহযোগিতা লইয়া, শিক্ষকর প্রয়োজন মানে শিক্ষকর গাইডেন্সে একটা গুরুত্বপূর্ণ যে কোয়েশ্চেন আনসারগুলা যেগুলা আছে, ওগুলারে কিভাবে লেখতে পারবো না পারবো, ও বিষয়ে আমরা তারে পূর্ণ সহায়তা করমু। এবং এটা শুধু মুখে বা এই ভিডিওর মাধ্যমে কওয়া নায়, এটা আমরা খাতায় কলমে এবার দেখাইয়া প্রুফ করিয়া দিমু আপনাইন্তরে যে কিলা আমরা করতে পারি। আরেকটা জিনিস, গুরুত্বপূর্ণ জিনিস অইলো, প্রতিটা ক্লাসর লাগি এক একজন ক্লাস মেন্টর থাকবা এবং ক্লাস মেন্টরর সম্পূর্ণ দায়িত্ব থাকবো তার সকালকু স্কুলো আওয়া থাকি লইয়া রাত্রে ঘুমানি পর্যন্ত গার্জেন এবং স্কুলর প্রিন্সিপাল এবং ভাইস প্রিন্সিপালর সহায়তা লইয়া তাইন সব জিনিসগুলা তার সমাধান করতা। এটা ক্লাস মেন্টরর দায়িত্ব। যদি ক্লাস মেন্টরে এই সমস্ত দায়িত্বগুলা পূর্ণভাবে সমাধান না করইন, তবে যে স্কুল অথরিটি আছে তান এগেনস্টে যথেষ্ট মানে কড়া পদক্ষেপ নিব। এবং ইবার আমরা খুব ডেডিকেটেড যে আমরার বাচ্চাগুলারে প্রপার ওয়েতে এবং সঠিকভাবে তারার কাছে আমরা যে শিক্ষা ব্যবস্থা যেগুলা আছে আমাদের স্কুলর, ওগুলা তুলিয়া এবং সঠিকভাবে দেওয়ার চেষ্টা করবো। আরেকটা জিনিস অইলো গিয়া, প্রতিটা মাসও এক একটা প্যারেন্টস মিট অইবো। এর মাঝে দুইটা প্যারেন্টস মিট, একটা অইলো normal parents meet থাকবো, আর একটা অইলো মাদার্স মিট থাকবো, লোয়ার ক্লাস থাকি লইয়া হায়ার ক্লাসেস। অনেক সময় বাবা ঘরো থাকইন না, বিদেশ থাকইন, বাইরে থাকইন, তা মা সবচেয়ে বেশি ঘরো থাকইন। মাও অনেক সময় এই বাচ্চার লগে মানে সবসময় তারে গাইডেন্স করইন বা কেয়ার করইন। সুতরাং ইবার আমরা রিকোয়েস্ট করিয়ার প্রত্যেকটা মারে, এই স্কুলর যারা বাচ্চা আছইন, বাচ্চার মারে, যে আপনারা আমরারে 100% আপনার বাচ্চার ইনফরমেশন দিবা। কিন্তু আরেকটা গুরুত্বপূর্ণ আমরা কথা কইয়ার, আমরা স্কুলো চেষ্টা করবো আপনার বাচ্চারে কিরকম আগে নেওয়া যায়। আর আপনে যদি ভাত খাওয়ানিত লাগিয়া তারে মোবাইল দিলাইন, তে কিন্তু অইতো না। এটা কিন্তু আমি ভিডিওর মাধ্যমে প্রত্যেক গার্জেনরে রিকোয়েস্ট করিয়ার যে মোবাইল থাকি বাচ্চারে দূরে সরাইয়া রাখবা, এবং এটা একটা রিকোয়েস্ট আপনাদের কাছে। এবং আমরা মানে এটা খুব বেশি ইবার গুরুত্ব সহকারে দেখরাম, যাতে এই বাচ্চাগুলা বা আমার স্কুলো যে বাচ্চাগুলা পড়ের, তারা যেন মানে মোবাইলর কোনো ধরনের সমস্যার, মোবাইলর দ্বারা কোনো ধরনের আক্রান্ত না হয়, এই ফোবিয়ার দ্বারা আক্রান্ত না হয়, এবং তারা যেন সঠিক পড়াশোনা পায়, সঠিক পড়াশোনা করতে পারে এবং সঠিক পড়াশোনা আমরার এখান থাকি যেন পায় এবং তারার জীবনটা উজ্জ্বল করতে পারে। আরেকটা গুরুত্বপূর্ণ বিষয় যেটা অইলো, নার্সারির লাগিয়া specially monthly mother's meet থাকবো। যারা আছে নার্সারি বা যে বাচ্চাগুলা আছে আপনার আমার স্কুলে পড়ের, তারার লাগি আমার যে বাচ্চার মা যারা আছইন, তারার প্রতি আমার একটা অনুরোধ থাকবো, বা আমরা এই ধরনের মাদার্স মিট গুলা আমরা করাইমু, যাতে আমরার বাচ্চার সম্পর্কে পুরা ডিটেইলস মানে জানতে পারি আর কি, তারার পড়াশোনা বা আমার স্কুলো কিরকম আমার টিচারে কর, সব বিষয়গুলা। আরেকটা গুরুত্বপূর্ণ বিষয়, আমরা একটা বাচ্চার কেস স্টাডি আমরা এই বছর ফাইল করবো, প্রত্যেকটা বাচ্চার কেস স্টাডি, অর্থাৎ তার বিগত দিনগুলা আমার স্কুলো যারা নতুন আইছে বা যারা আছে তারার বিষয়ে আমার মা মানে গার্জেনকে আমরারে প্রপার ইনফরমেশন দিতে লাগবো। আর এই কেস স্টাডির উপরে বেস করিয়া আমরা তার ফার্দার স্টাডি যেগুলা আছে বা আপকামিং ডেজে আমরা কিরকম তারারে গাইড করবো, ওই কেস স্টাডির উপরে ডিপেন্ড করিয়া কিন্তু আমরা ডিটেইলসে তার বাচ্চাগুলারে পড়ানির চেষ্টা করবো, বা আমরা প্রয়োজনে গার্জেনরেও সময় সময় কল করবো, যাতে তাইন আইয়া আমরার এই কেস স্টাডি বা এই সমস্ত জিনিসগুলাতে তাইন আমরারে যাতে হেল্প করতা পারইন। আর সর্বশেষ যেটা অইলো গিয়া, আমরা ইবার নতুন ভাবে, নতুন উদ্যোগে আমরা নতুন মানে প্রচেষ্টার মাধ্যমে আমরা বাচ্চাগুলারে অ্যাডভান্স করার চেষ্টা করবো, যেটা আমরার বিগত দিনে অই গেছে, হয়তো আমরার শর্টকামিংস আছলো, কিন্তু এই বছর আমরা চেষ্টা করবো এই শর্টকামিংস গুলা থাকতো না। এবং এটা শুধু আমরা শুধু ভিডিওর মাধ্যমে আপনাদের ইনফর্ম কররাম এরকম নয়, এটা কিন্তু আমরা ইবার খাতায় কলমে প্রুফ করবো এবং সঠিকভাবে একটা বাচ্চারে কিলা সঠিক পড়াশোনাগুলা করানি যায় বা তারে সঠিক তারে দেওয়া যায়, এই সমস্ত জিনিসগুলা আমরা গুরুত্ব সহকারে লইমু এবং তার জীবনটা পড়াশোনার মাধ্যমে গিয়া যেন বানাইতো পারে, সঠিক ওয়েতে যেন আগেদি যাইতো পারে, আর জীবনটা উজ্জ্বল, তার উজ্জ্বল ভবিষ্যৎ হয়, ওটাই আমরা ইবার চেষ্টা থাকবো। তবে হলি children English medium স্কুলর তরফ থাকিয়া বিগত যে জিনিসগুলা আমরার কাছে হইছে না, এবছর আমরা ওই জিনিসগুলার উপরে আমরা ট্রাই করমু। We are a very good learner. আমি বারবার কইরাম আপনারার ভিডিওর মাধ্যমে, we are a very good learner. আমরার যে মিস্টেক যেগুলা আছলো, এগুলারে আমরা রিমুভ করিয়া আগামীতে নতুন করিয়া যে একটা প্রচেষ্টা চালাইমু বাচ্চাদের সঠিকভাবে, যাতে তারার এডুকেশন এবং আগামী দিনের ভবিষ্যৎগুলা উজ্জ্বল হয়। এই কইয়া আমি আমার, ধন্যবাদ সবাইরে। Hello everyone, I am Dina Parveen. This year I am going to appear in HSLC examinations. The way my teachers are cultivating me, I am confident about a promising results in upcoming HSLC examinations. Thank you. Hello everyone, I like the encouragement that my teacher inject in me and I see a development in myself every day. Myself Jannat Ferdousi. I am from class 9. I love the way my teachers guide me understanding critical condition. Thank you. Myself Ahmida Parveen and I am from class 9. I did my earlier study in Mizoram and deeply worried about my school selection in Karimganj. Now I got my perfect place with Holy Children English School. Myself Jannatul Ferdous and I am from class 9. When it comes to learning about new skills, fun technique, I remember about my teacher's teaching skills with fun. Now learning is really fun. Thank you. Myself Ahmad Farhad Rabbani and I am from class 3. I have to be a professor in my future. I have studied. When I have a doubt anything, my teachers help me. নিশ্চয় আপনারা এই স্কুল সম্পর্কে পুরা বিস্তারিত জানছইন। তো এখন আপনারা মনে অইবো যে স্কুলর অ্যাড্রেস কুন জাগাত বা এখানো কিরকম কিলা করতা, কিরকম এখানো আইয়া যোগাযোগ করতা। নিচে কন্ট্যাক্ট নাম্বার দেওয়া আছে, অ্যাড্রেস লেখা আছে, আপনারা কন্ট্যাক্ট নাম্বার যোগাযোগ করি এখানো আইতে পারবা। তাছাড়া অ্যাড্রেস আমি আপনাদেররে আবারও কইয়ার, এটা নিউ করিমগঞ্জ, বাবা হোটেলর ঠিক অপোজিট সাইডো, করিমগঞ্জ টু শিলচর যে রোড আছে, ওই রোডর ঠিক মানে করিমগঞ্জ টু শিলচর যাওয়ার পথে সড়কর বাম সাইডো আর আওয়ার পথে ডাইন সাইডো। তো ওখানো স্কুলটা আছে হলি children English school. আপনারা কন্ট্যাক্ট নাম্বার যোগাযোগ করে এখানো আইয়া বিস্তারিত আরো জানিয়া আপনাদের বাচ্চারা এখানে অ্যাডমিশন দেওয়াইতে পারবা। Thank you.